ป้อเลี้ยงรถตู้นอนนาย ร่ำรวยเงินทองเสี่ยงทาน ใส่จื้อตำนานคนจร อ้ายอุ๊ดรถตู้อยู่ไหนกั๋นนั้น สับปะรดบ่าขะนั้นน้องจ๊ะนะ เปิ้นจะปั๋นหื้อพ่องอาพันธ์ได้กิ๋นได้จิบ แจ้เย็นๆ ไอ้ ไหนครับ บอกสับปะรดมีตรงไหนครับ สับปะรด ใส่จื้อว่าตำนานคนจร อ้ายอ๊อดรถตู้ก็มากิ๋นมาตาน ผ่อหาเต๊อะบ้านต้าบ่าขาม ตานบ่าขะนั้นดังอั้นนา เป๋นของตำนานคนจร อ้ายอุ๊ดรถตู้เอามาตานบอกไว้ จีบเอามาตั้งลุ่มหาน กะสับปะรด ป้อเลี้ยงรถตู้ มันเอามาสู่เฮาได้กิ๋น วันนี้ตึงใจ๋ตึงญิง เปิ้นมาเลี้ยงตึงกับปากกับข้าว ฉายาตำนานคนจร สาวจอมตองเขาไม่จะเล่า อันนี้เปิ้นก็มาเป๋นเจ้าเก๊าอยู่บ้านต้ามะขาม ปอเจ้า บ่ใจ้ต้ามะโอนะ ต้ามะขาม ต้ามะโอนี่อยู่ได้หล่อ เจ้าเก๊าเจ้าภาพเปิ้นเอามาเลี้ยง บ่ต้องกั๋วเสี้ยง อ้ายจะกิ๋นอะหยัง มา มา มีตึงของคาว มา มา และมีตึงของหวาน เปิ้นยกมาตานกิ๋นกั๋นตี้นี่ เปิ้นป่าสาฮ่วมกิ๋นฮ่วมตาน กับตึงลูกตึงหลานตวยกั๋นวันนี้ พวกตานป่าสานี่นะ ห้ามวันค่ำบ่าเสี้ยง โอ้ บ่าเสี้ยง ตังหลังปู้นแหมปู้น แม่เลี้ยงอะหยังอะ จ๋ำได้ก่อละอี่น้องผ่องพันธุ์ เมื่อแต่ก่อนเฮามานั่ง 2 ปี๋ 3 ปี๋ วงตานตั๊กตี้ว่ามี รอบเวทีนี่อ่านปอบ่าไขว่อะ กึ๊ดฮอดว่า 2 ปี๋ 3 ปี๋ ตี้ผ่องพันธุ์น่ะน้องเขามาตวย จื้อโฮงตานอ่านปอบ่าไขว่ เขายกมาตี้ป่าสากู้คน โอ้ คักนี้ยังบ่ได้ห้ามกั๋นเนี่ย ยังนะ มาเลย นี่บ่ลูก แม่นละ ลูก โอ้ รายจื้อรายนามเปิ้นว่าสายบุญ มีตึงอุปถัมภ์ มีตึงอุปถัมภ์ ถ้าป่าสาของเฮามีงาน เปิ้นจะมาจ้วยต๋นธรรม ต๋นศีล ต๋นกว้างนะ ย้อนด้วยปารมีเจ้าอาวาสของเฮาใหญ่ล้ำ จีมปาหื้อเกิดศรัทธา ก็เพราะวันนี้ก็เป๋นงานใหญ่ บุญก็ได้ใส่เฮาแล้วก็เต็ม เปิ้นคิดว่าเป๋นกั๋นเอง บางพ่องเปิ้นมาเลี้ยงข้าวกล่อง ก็คือว่าคุณปานี งานวันนี้บ่หื้อได้ขัดข้อง อู่โชคชัยเปิ้นมาเลี้ยงข้าวกล่อง อันนี้ว่าอยู่จังหวัดลำพูน โอ้ อู่โชคชัยลำพูน รวย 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 เฮง เฮง เฮงครับ อู่โชคชัย แม่เลี้ยง ปานีประสิทธิ์สม วันนี้เปิ้นเอามาหนุน อู่โชคชัยซ้ำว่าอยู่ลำปูน เปิ้นเอามาหนุนข้าวกล่องเนาะ อ้ายลงอบลำไย กะสีเจริญ ข้าวผัดกะเพราเปิ้นก็เอามาไว้ มาแหมแล้ว อะหยังเป๋นปุ้งเป๋นเงานี่ โอ้ ขนมโดนัท ปั๋นปอนหื้อตังอู่โชคชัย เมื่อก๊าเมื่อขาย ขอหื้อร่ำหื้อรวย พรุ่งนี้ขอหื้อถูกหวย ร่ำรวยเป๋นเศรษฐีใหญ่ อู่โชคชัยเป๋นตระกูลใจ๋บุญ ยิ่งหื้อมันก็ยิ่งได้ ป๋านหื้ออู่โชคชัยมีลูกค้าหลายๆ มีลูกค้าหลายคน ขอบคุณเจ้า ขอบคุณครับ เครื่องดื่มชูกำลัง ขอหื้อก๊าขายร่ำรวย หื้ออู่โชคชัยจังหวัดลำปูน บอกหื้อผ่องพันธุ์แม่จีดอกอุ่น ถ้ามึงเอารถจน มึงบ่ต้องไปไหน ถ้ารถมึงโดนจน บ่ต้องไปตางใด หื้อไปตี้อู่โชคชัยลำปูน อ๋อ ไปปรึกษาเปิ้นได้ จีมร่ำรวย อู่โชคชัยเปิ้นเอามาฝาก จะยกมือกราบสาธุดีหลี โรงอบลำไยศรีเจริญก็มี วันนี้เปิ้นมาเลี้ยงข้าวกะเพราหมูกับไข่ดาว เดี๋ยวจ้างซอจะเอานั้นเล่า มา แถวกาแฟแหมตวย เอากะเพราหมูมา เดี๋ยวไข่ดาวจะมาซ่อตี้หอกพันนี่ แต่เปิ้นเอามาเลี้ยง ข้าวหนมข้าวต้ม หมดป๊บหมดป๊บ แล้วเฮาจะกิ๋นตวยกั๋น กาแฟสลาเนยก็แหมกำ คุณแม่บัวผันก็มาเนาะอ้าย อันนี้กาดนัดขวัญเวียงเลี้ยงขนม จะยื่นขึ้นตังบนกิ๋นกั๋นเอาไว้ นักขนาด ห้ามหื้อเสียงเด้อ มึงห้ามหาอย่าปานปอน จักได้ปานโป๊ะปานใจ๋ โรงอบลำไยตี้เปิ้นมาฮ่วมกั๋นนะ ยกแล้วก็เอาโรงทานนะ มาเลี้ยงสายปี้สายน้อง ขอหื้อตระกูลโรงอบลำไย ตระกูลศรีเจริญ บอกน้องพันธุ์พ่อง ขออย่าได้มีความเดือดร้อน ตั้งนี้ไปหน้าขอหื้อจุ่มหื้อเย็น ลูกค้าก็หลาย ลูกค้าก็นัก หื้อได้ขี้ดอก หื้อได้ก๋ำไร ปานปอนหื้อโรงอบลำไย ศรีเจริญต้องเจริญไปตังหน้า ขอเจ้าของโรงอบร่ำรวย ขอให้รวย ขอให้รวยล้นฟ้า รวยแล้วรวยแหม จิ่มเพราะศรีเจริญนี่เปิ้นโฮมกิ๋นโฮมตาน มันว่ารวยแล้วขอรวยเหลือเก่า ลูกหลานตานเต้าฟังธรรมกำสอน อันนี้กำเปิ้นใส่จอมต้อง เฮาละจะเอามาฝาก แม่บัวแก้วนามสกุลบุญอินทร์ จังโซแม่ญิงก็ตึงใค่อยาก ข้าวเหนียวมะม่วงศรีจะลำขนาด มีแผวเลี้ยงน้ำแหมตัว ประกาศ ประกาศ จ้างซอจ้างปี่ ขอข้าวเหนียวมะม่วงห้ากล่อง ก็แม่บัวแก้วเลี้ยงข้าวเหนียวมะม่วง เจ้าตึงจะม่วนตวยกั๋นจะหลาย เลี้ยงขนมเปิ้นก็เอามาใหญ่ จ้างซออี่นายตึงจะกิ๋นตางข้าว ข้าวเหนียวมะม่วง อันนี้ของหวาน สีถ้าจะลำน้ำไหลก็ปะย้อย จริง และเนาะ ประกาศทีมงานจ้างซอขอข้าวเหนียวมะม่วง บ่อ้วนวันนี้มันจะอ้วนวันไหน อย่างมัน ปานโจ้ปานใจ๋ กาแฟสลานายก็มาตานฮ่วมนี้ ขอหื้อกิจก๋านของต้านโจคดีโจคดี ร่ำรวยได้เป๋นเศรษฐี ขอปันหื้อกาแฟสลานาย เจ้า กาแฟสลานายขอให้ธวัชสองถุง กาแฟสลานายชื่อเสียงดังก้อง พี่และน้องก็รู้จักไปไกล บ่เจื้อไปถามตี้อ้ายต๋าป้อจาย กิ๋นกาแฟสลานาย บ่ต้องเป๊จะแข็ง อะหยังแข็ง บึดกั๋นลุกขึ้นมาแตง อะหยังแข็ง ต๋ามันแข็งบ่หลับฮอดเมื่อเจ๊า เสิร์ฟ หันว่าเลี้ยงก็กิ๋นแต่กิ๋นว่า จีน ต้องกาแฟสลานาย กาแฟสลานายนั้นเล่าแข็งกู้เล็งกู้เจ๊า อันนั้นเป๋นว่าต๋าแข็ง ต๋าแข็ง ก็นึกว่าอันนั้นแข็ง อะหยังแข็ง นึกว่ามีแฮงตลอด เป๋นกาว่าสายต๋า อ้ายได้มาอู้มาบอก นึกว่าอันนั้นละมันแข็งตลอด เจ้าว่าจะลองไปจิม กาแฟสลานายขอตี้แบบกิ๋นแล้วแข็งสำหรับท่านชาย หื้อจ้างปี่สามซอง หื้อธวัชห้าซองนะครับ อันนี้ละเปิ้นเอามาฝาก เป๋นเจ้าภาพขอบคุณหลายๆ โรงทานก็หองมีหลาย แล้วต่อไปก็คือป้าเต้า ซอยนึ่งก็สามัคคี มาเลี้ยงแตงโมหรือป้าเต้า เลี้ยงป้าเต้าแล้วก็ยำรวมตวย แตงโม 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 ตกโม ตกน้ำมันตกตี้ไหน เฮ้ ตะกี้กาแฟสลานายละเอามาปันหื้อได้กิ๋นนะเนาะเจ้า บาดเดียวต๋ามเป๋นข้าวนมของแม่บัวผัน มีตังในกั๋น เล่ากะกาดนั้นน่ะ ขวัญเวียงจะฮู้จักบ่เจ้า แม่บัวผันเจ้าของกาดนั้นขวัญเวียง อ๋อ อันนี้มีสายบุญ แม่บัวผันนี่ผู้หื้อ เจ้า แม่บัวผันผู้ให้ผู้แจก แม่บัวผันผู้มีเมตตา ต๋ามตี้ได้ไปมา ยังกาดขวัญเวียงตี้หั้น น้ำใสใจ๋กว้าง ใผไหนตึงบ่เต้า น้ำใจ๋ของแม่บัวผันเฮานั้น